안녕하세요. 참나무 장작 가리비 구이를 시작하도록 할게요. 연기가 제가 너무 좋은가 봐요. 벌써부터 이렇게 입이 벌어지는 가리비입니다. 여러분은 안 보이시겠지만 이 앞에 석양이 진짜 너무 예뻐요. 그래서 진짜 가리비 이렇게 구이, 그리고 저희가 준비한 대망의 굴이 있답니다. 망구를 샀어요. 여러분 노래 좀 킬게요. 저작권 삐 처리해주세요. NG. 벌써 구워진 거 보이세요? 제가 한번 먹어보도록 할게요. 바로 이 맛입니다. 진짜 잘 구워진다. 오빠 먹어봐요. 잠깐만, 조금만 살짝만 더 있다가. 오빠 이거 먹어봐. 베리 굿. 여러분 이렇게 끓는 가리비 보이세요? 오빠 하나 더 먹어봐. 진짜 이거는 또 줘야 돼. 진짜 가리비가 살이 완전 실해요. 입 안 닿게. 이 맛을 어떻게 표현해야 될지를 모르겠어. 너무 맛있어. 대박. 와. 지금 불이 좀 세요. 그래서 빨리 가리비를 올릴게요. 손으로 해버려야겠다. 제가 진짜 잘 먹어가지고 혼자 먹기 너무 아까워요. 이게 자동적으로 입이 딱 벌어지면 진짜 이렇게 딱 깨끗한 가리비가 나오거든요. 광주 시장에서 아까 구매를 했고 2kg, 1kg당 10,000원씩. 근데 마음씨 고운 우리 사장 아주머니께서 2.5kg 주셨어요. 나타샤 얼른 와. 나타샤 한번 먹어봐. 진짜 맛있어. 하나 줄게요. 우리 나타샤 한번 줄게요. 우리 주인공. 맛있어? 구스나? 진짜 맛있겠다 이거. 뭐더라? 오빠 여기 너무 좋은데? 장소랑? 장소랑 너무 좋은데? 나타샤 괜찮아? 그리고 대망의 망굴이 있습니다. 자, 이제 망굴을 굽겠습니다. 겨울철 집 앞 캠핑의 묘미죠, 묘미. 하필 하트네요. 사랑합니다, 구독자님들. 우리 소련 여신 많이 좋아요 눌러주세요. 누가 보면 내가 유튜버인 줄. 타닥타닥 튀기는 소리가. 여러분 굴 폭주 파티입니다. 폭주 파티. 그냥... 와, 여러분 봐보세요.
자, 드디어 열립니다. 어때요? 좋습니다. 진짜 커요. 우와. 아니면 왜 굴은 약간 회처럼 먹는 거예요. 컵도 갖고 와. 우와. 보이세요? 진짜. 와. 진짜 여러분. 퀄리티가 고퀄리티예요. 고퀄리티. 굴이 그냥 아주 그냥 밥이 너무 많네. 죽여줘요. 오! 오늘 조심해. 와! 방금 보셨어요? 굴 폭죽 파티. 보호 환경이 필요하겠어. 이거 나타샤 그 러시아에서 이거 하면 되게 비싸죠. 러시아에서 굴. 어머, 러시아에서 안 먹어봤어. 안 먹어봤어. 짜자잔. 우와. 보이세요? 이거는 아버님 가게다. 와, 진짜 굴이 최고다. 맛있죠? 안 먹어요? 아, 굴이 좀 싱싱하죠? 가리비보다. 다시, 이게 따뜻해서 나왔습니다. 맛있다. 이거는 잘 찔러야 되거든. 뜨거 씨발. 뜨거 씨발. 뜨거 씨발. 뜨거. 한개 건졌다. 내가 구워줘. 한개 건졌다. 아이고. 이거 어차피 저건 빼박인데. 나셔 이거 입맛에 맞아요? 맞아요. 입맛에. 맛있어. 다른 사람들도 먹을 수 있어요 이렇게 먹으면? 러시아 사람들도 먹을 수 있을 것 같아? 모르겠어요. 그냥 개인적인 의견이다. 못 먹는 사람도 있다. 먹는 사람도 있고 못 먹는 사람도 있다. 처음에 못 먹었어요. 처음에 못 먹었어요? 네네네. 오, 야, 비주얼 좋다. 그렇지. 익었어. 그렇지. 여기 구워졌어. 야, 너무 익은다 이제. 여기서 잘라내야 돼. 잘라내. 몇 바짝 익어져? 되게 많아. 이제 뺄 거야. 아, 비비 싫어? 난 좋은데. 아, 그래? 아, 근데 이거 꾸니까 맛있다. 차. 네, 옆구리가 되게 좋네. 아 내가 옆에서 야. 지켜주고 싶은데 야, 너 먹는 게 반이고 흘린 게 반이냐? 아마 마늘도 더 구워줬어. 아니야, 다 구워 그러지. 아, 죄송해요. 나 부수가 아니었는데. 아 이거 소금 안 뿌렸다 뭐 테트리스 아니야 지금? 뭐 테트리스야 지금 바로? 이쁘잖아. 야, 막 구운 거보다 이렇게 이쁘지 않냐? 근데 구울 소금인데 싸네 아따가따가. 너 속박 장난 아니야 너는? 다 이유가 있어 나 재밌다. 재밌다. 그렇게 하면 참 답이요. 형이 머리 감고 왔다 오늘? 한 달에 한 번씩 감냐? 아니야? 아니 그 뒤로 넘어져 그래 그렇지. 나 너무 프라이팬에 대고 이러고 있었나 봐. 야, 재밌네 좋았다. 아, 너무 이거 생이버섯에 집중했어. 야, 그거는 잘라주려고 했잖아 와우. 해야지 자 짠하자 짠 야, 오샷 접고 안주도 안 먹었다니까 아직. 원샷? 야, 원샷 이거 원샷 먹고 뒤져보자 치겠죠 먹고 뒤져보자 오빠 첫째는 원샷이겠죠? 죽빵이겠죠? 죽빵이겠죠? 이건 아니다. 얼른 마셔. 미안해. 아, 얘가 오늘 내 멘트를 왜 자꾸 잡아먹지? 나 왜 멘트를 잡아먹자고? 한 점 먹어봐. 그런 거 한번 해보실 생각 없어요? 괜찮은데? 주거니 받거니. 주거니? 저한테 이제 좋은 말 한 번만 해주세요. 한 점 먹어봐. 홍어 먹어봤어요, 홍어? 어머, 알아요, 알긴 알아? 홍어! 알긴 알아? 나도 지금 감기 걸렸지 감기 나아요 약 필요 없어
야 필요 없어. 홍어 먹자마자 그냥 컵빡. 빨리 죽어요. 와우. 빨리 죽. 먹으면 와우 이거. 와 이러면 막 하면서 어? 확실히 얘랑 나랑은 그 역할이 확실히 정해져 있어. 얘와 나의 역할이 정해져 있어. 근데 이름을 모르겠는데. 와 이름 진짜 빠른 거 같아. 그래 진짜 너 이름 빨리 물어본다. 집에 갈 때 물어보자. 어이, 그래 집에 갈 때 물어보지. 지혜야 계속 지혜. 어. 지혜. 나 그저 야 대학교 때 좋아했던 이름이 지혜인데. 강주디. 맨날 첫사랑이 닮았네. 누가 닮았네. 야 말을 하면 좀 집중 좀 해야 되는 거 아니야? 야 해 후라이팬 태우고 있냐? 아니 타고 있잖아. 끄든가 빨리 하던가 하라고. 답답해 죽겠네. 너 이딴 식으로 하면 자리 바꾼다. 자리 체인지. 야 지금 너가 다 바꾸나 안 바꾸나 이미 다 찍히고 있거든 여기서. 나 지금 나도 오늘 처음에 얼굴 다 오픈됐거든. 우리 어차피 진짜 재밌는 거 아니면 다 잘린다니까. 걱정하지 마. 내 표정만 아니, 겁나 뭐, 나는 캡처해가지고 반반 움짤로 넣을 거야 분명히. 오늘은 중국산 김치국물 없냐? 야 김치국물 갖다 줘봐. 나 원래 중국산 싫어하는데 중국산이도 돼. 생긴 거는 중국사람 같이 생겨가지고. 확실한데. 아 오늘? 그 시청자 여러분, 얘 마음에 드신 분 있으면 공개. 야 하지 마 그런 거. 한번 하지 마. 시청자 여러분 진짜 집에 갈 거야. 하지 마. 혹시나 마음에 드신 하지 마 집에 갈 거야. 분 꼭 연락 주세요. 아니야. 하지 댓글 마. 달아주세요 댓글. 하지 마. 정말 이건 졌다 잘라줘야 된다. 진짜. 이거 진짜 안 된다. 나 안 나올 거야 다음부터 집에 있을 거야 나 이제 안 잘라주면. 계속 집에 있을 거야? 아니지 나타샤 보러 오겠지. 나는 나타샤의 질문하는 질문러거든. 질문러. 나타샤 근데 이런 거 해보고 싶은 생각 없어 이렇게? 재밌잖아. 얘 봐봐. 허공에 삽질한다. 내 평소에도 허공에 야 삽질한다. 이 멍청한 놈아. 누가 이거를 이렇게 돌리고 있냐. 이 밑에 걸 돌려야지 멍청아. 상관없어. 어이구. 위에 거 돌리는데. 위에 거 돌리는데요? 위에 거 돌리는데 위에 거. 맞잖아. 아, 난 밑에 거 돌리는 거. 그래서 손목이 아니 그대로 이 있잖아. 밑에 걸 돌리는 아니, 거 아니었어? 반대로 위에 거 돌렸어. 잡고 이제 밑에 거 돌리지. 반대로 이게 원래 이쪽으로 돌려야 되는데 알았어 한 1절만 해. 포장까지 하시네. 모자라요. 불편하네. 야, 불편하구만. 이런 성격이에요. 차가워요. 얘 난 죽인다 오늘 나. 와, 나 오늘 죽여버리는데 이거. 갑자기 욕하는. 그래도 이런 모습을 좋아했던 사람도 있어. 나의 진정한 이런 나의 모습을 좋아했던 사람도 있어. 누가? 어? 너 진짜 너는 제발 할 말 안 하면 가르세라. 생각하면서 해. 나 지금 되게 머리가 복잡하거든. 야너 오늘 이제 드디어 등산했다. 조만간 종관이랑 만났을 여자들 댓글 달건데? 조만간 종관이랑 만났을 여자들 댓글 달건데? 하지 나 그것 때문에 안 하는 거라니까. 하지 말라니까 진짜. 정말 나 진짜 잘라야 된다. 나 진짜 이거 진짜 안 된다. 나중에 네가 필요하면 다음에 따줄게. 근데 이거 지금은 아니야 지금은. 진짜 이거 진짜 따라줘야 된다. 야너 이제 나 진짜 삐칠 거야 이거 따면. 근데 내가 너한테 하고 싶은 말 뭐냐면 그거 하지 말고 재밌는 거만 뽑아내. 그 재밌는 거에서만 뽑아내. 쓰레기 다 잘라버리고. 이거 조만간 치아라. 종관이랑 만났을 여자들 댓글 달건데? 이거 조만간 치아라. 종관이랑 만났을 여자들 댓글 달건데? 그게 그런 쓰레기 멘트라고. 어? 여기서 공감이 안 돼. 쓰레기. 보세요. 아야야야야. 아 이거. 어, 야, 회원하면 그죠? 내가 핸드폰 조명해줘야 되는 거 아니야? 하시고 딱 따고 이거 해줘야 되잖아, 이거. 그래가지고 이거 하고 이렇게. 그러면 나까시 약간. 오오오오. 나타샤한테 한번 해줘. 벌써요? 우동은 마지막 타임 아닌가? 지금이에요. 아 지금이랍니다. 국물이 끝내자. 이거 괜찮냐 이거? 이거 괜찮냐 이거? 안될 것 같은데 이거? 국물이 끝내줘요. 확실합니까? 네. 안 그럴 것 같은데. 아 이거 안 그럴. 저 라면보다 우동이 제일 좋습니다. 자. 나타샤, 청양고추 컴온. 이 면은 뽀글뽀글 올라올 때 넣어줘야 돼요. 100도씨에서 정확히. 99도도 용납이 안 됩니다. 아. 근데 이게 유감도. 어떻게 100도인지 알 수 있죠? 끓는 시점이에요. 그런데 손가락 넣는데 손가락 같이 끓으면 어떡하죠? 그때는 같이 먹어야죠. 그렇게요? 이거 아닌 것 같은데 이거 이런 손- 숯이 차가우시네요. 아니 원래 따뜻한데
따라라라라라라. 지금 청양고추를 하나 넣었습니다. 약간 우동에는 약간 매콤한 맛이 좀 있어줘야 돼요. 국물이 그래야 끝내주거든요. 근데 원래 이렇게 하면 연기가 저한테만 오는 건가요? 연기가 아까 멋있는 사람에게만 그런가요? 간다는데. 그러면 그 말은 내가 잘생겼단 말이구나. 인정. 그럼요. 해운대 의자원이신데. 근데 오늘도 뭐냐, 생각보다- 의자왕을 위하여 짠 한번 아, 했으니까. 그렇죠. 이제 기포점이 좀 생기죠? 전혀 안 보이는데. 나는 우동인가. 나는 오늘 숯불에 구워진다. 갑자기 씨? 너무 세서. 저기는 일단 뭐 뭔가 난리가 났네요 지금. 우리는 우동 끓여보겠다고 지금 그런데 저기 난리가 났네요 지금. 한 일주일 전에 영광 백바위 해수욕장을 갔는데 거기는 여기 앞이 다 바다예요. 오 운치 있다. 근데 이제 커플이 온 거예요. 초보 커플이. 캠핑 초보 커플인데 이제 부탄가스 여기에 이제 토치를 사용하려고 이걸 했는데 잘못 장착을 해서 고기를 굽다가 불이 난 거예요. 그랬더니 그 남자친구가 바다에서 멋있다. 그러니까 여자친구가 더 인정, 웃긴 게 인정. 여자친구가 뭐라 하냐면 이건 내가 원하는 캠핑이 아니잖아. 대성통곡을 하고 텐트에 들어가서 자는데 나 집에 갈란다고 싸우고. 역시 캠핑의 묘미는 싸움이죠 근데 싸움. 그 남자친구가 고기는 먹어야겠나 봐. 옆 테이블 가서 부탄가스. 지금 이제 넣으면 될 것 같습니다. 아, 예, 지금 불 좋네요. 넣을게요. 지금. 네. 우동, 면을 넣습니다. 이렇게 불멍하고 있으면 너무 좋아요. 자, 한번 나타샤가 한국의 생땡 우동, 생땡 생땡 우동, 우동? 생땡 우동 시식을 한번 해보도록 할게요. 그리고 원샷 원킬. 맛있어. 국물도 한번 먹어볼게요. 뜨거우니까 호 불어서. 진짜 국물이 끝내주는지 한번 보고 싶어요. 아, 뜨거워. 뜨겁다는데요? 뜨거워. 먹는 모습 진짜 이뻐요. 한국 사람 맞네. 코리아 인정. 한국 사람 맞네. 맛있어요? 러시아도 똑같아요. 러시아에 우동 있어요? 우동 없어요. 우리는 스파게티, 파스타. 한국 사람은 그 휴게소 있어요, 휴게소. 나도 한번 먹어볼까? 우리도 팔팔 끓여가지고 먹게 한번. 오. 이렇게 면. 제대로 된 면치기를 한번 보여드리겠습니다. 오쎄오쎄. 생땡우동. 제가 직접 코를 먼저 닦고 눈물 고물 담뱃. 못 먹겠습니다. 뜨거워서 지금. 일단. 네. 3번 불었는데 너무 뜨겁네요 지금. 손이 이미 일단 우동 국물로 젖었습니다 지금. 네. 너 후루룩 먹어야지. 아, 뭐라고 했죠? 이거 생땡 우동? 생땡 우동. 아, 농땡의 생땡우동 어때요? 역시 아, 우동은 무슨 맛이요? 컵라면이 최고입니다. 무슨 맛이요? 면치기 한번 보여주세요. 면치기? 네, 면치기. 피디치게만 안 되나요? 면치기. 피디치게 하고 싶은데. 자, 보통 성인 남자들이 먹는 식으로 한번 보고 있습니다. 뜨거우니까 아 너무 적은 거 아니에요? 면이? 겁이 나네요. 또 뜨거워서 일단은 대고 시작할까 봐요. 안 익었어요. 안 익었어요. 안 익었어요. 일단 한 번 먹었을 때 뒤었습니다, 혀를 지금. 이거를 다 먹는다면 한 10번 드릴 것 같아요. 일단. 네. 저는 여기까지만 먹을 겁니다. 그래서. 근데 맛은 진짜 맛있습니다. 네. 콧물이 나네, 지금 콧물이. 어우.
자, 그럼 다른 사람을 한번 불러서 한번 시식을 한번 해볼게요. 자, 다른 분이 한번 시식 한번 해보겠습니다. 네. 야, 다 불었구만. 젓가락질 좌우로. 원래 그렇게 못하나요? 네. 예, 젓가락질 못합니다. 네. 예. 그래서 집게가 있어야 되는데 집게가 없어서. 자, 면은 어디 맛볼게요. 면치기가 뭐냐? 제가 바로 면치기입니다. 솔직한 리액션 부탁드립니다. 진짜 맛있는 게 또 먹는 거야. 확실해요? 야, 맵다. 역시 우정우 땡땡동. 국물은 네. 이렇게 푸면 돼. 이거 파갖고 상남자네요. 상남자지. 바로 먹을 수 있나요? 안 끓여 먹고? 탕후랑 거안 뜨고 이런 거 이거. 한 번에? 야, 한 당연히. 번에 안 끊고? 이거는 뜨거워서 뱉는 게 아니라 여기 물 주려고 꽃밭에 아! 꽃밭에 물 주려고. 다시 한 번 먹을 수 있나요? 다시 한번 먹을 수 있죠. 그럼 한 번 더 먹으면 제가 인정하겠습니다. 자, 네. 다시 한번 먹을 수 있죠. 다시 한번. 나가. 근데 내 손가락. 우와. 빠밤. 야, 이거 빨리 자, 후담이가 걸렸잖아. 후담이가 원하는 거. 야, 너 유림이 내가 줬더니 나한테 버리긴 나한테 버렸네. 말을 못하잖아 얘가. 할머니. 야 동원아 나부터 해. 아따 이게 만지지 마. 야, 나 탈락. 지혜씨 못 이겨. 이 봐봐. 정관아. 정관아. 아니 내가 너희들 과거를 다 아는데. 오늘도 이제 학원에서 얘기를 했는데 우리 쌤은 아니 고사리. 그래서 우리가 마지막. 좁아. 우리 고사리. 그러니까 내가 이렇게 쟀더니 이렇게 아까 말한 게 있어. 미안하다 너무 갔다. 아니야, 괜찮아. 먹고 찢겨버려! 내가 봤을 때 이거 아니 그냥 찍고 있어. 짤로 들어가다 찢겨버려! 도훈아 찍고 있어. 멀미 나니까 머리 내가 2부까지만 하고 싶어갖고 나 도훈이 가라앉혔어. 어지러운데? 진짜 가수인데. 얘는 얘 진짜 아시죠? 가수거든요. 얘 가수인데 모르죠? 지 실력을 숨기고 있는. 소주 한잔 먹어야지. 소주 먹지, 소주 한 잔. 여기 소주 한잔 괜찮다. 엄청 높아. 사랑 누구나 하는 흔한 이야기. 우린 어떤 사랑을 했었나요? 그 가슴에. 와! 사랑하신다니. 오라버니 어깨에 기대어 볼래요. 오라버전이지? 이건 계란말 처음 봤고. 진짜 어려. 리액션이 살아있다, 진짜. 한번 먹어봐. 진짜 어려, 진짜. 근데 많이 안 먹는다. 소금도 많이 우리 넣었어. 어디 가서 돗자리 피잖아? 여자들 와. 리듬 탈 줄 모르네, 유림이. 아, 그거 배워서 그래. 들어? 랩은 에코가 없어야 돼. 오, 좋다. 이거 쇼 백이로. 괜찮다. 삼겹살. 호! 예! 우리 나타샤 포장마차에 왔어! 여기 비트박스예요. 왔는데 살짝 많이 먹었어. 예! I love you! 예! 컴온! 나는 래퍼! 예! 미스터 송! 송이 한번 노래 불러줄게! SONG? 된장국에 기치국물, 삼겹살에 기치국물. 맛있어. 맛있어. 맛있더라. 너는 와이프라는 단어를 함부로 꺼내지 마라. 와이프라는 단어는 함부로 꺼내지 마. 잘 잘한다.
동작만 크게. 근데 입이 안 움직여. 그냥 계속 움직여 입만. 계속 입만 움직여. 공부 찌직히 하다가 고등학교 때 안 와. 순사로 왔어? 네. 나는 어차피 후당이 얼마나 맛있다 하는 게. 이거 안 가르쳐도. 자, 아니 잠깐. 오늘 맛있게 먹었어요. 아니 너가 말 오디오 넣으면 안 돼. 아주 맛있게 해야지. 잘 먹. 하나, 둘, 셋. 잘 먹었어요. 잘 먹었어요. 끝. 응. 안녕.